పని చేయి. అరే నీకేనా వచ్చినా పెళ్లి సంబంధం? అరే ఎందుకైతే మీకు పెళ్లి చెప్పురి. అరే ఒక పని చేయరు, నువ్వు ఈడు ఇద్దరు కలిసి పెళ్లి చేసుకోరు. ఇద్దరు ఒక కొడుకుని కానీ మా చేతికి అందించారు. ఎరా నా భయం ఏంటంటే వీళ్ళ ఇద్దరు ఎప్పుడో ఫోన్ చేసి మామ నేను చచ్చిపోతున్నా అని చెప్తారేమో అని భయం అవుతున్నారు. ఎందుకట్లా? ఇటు చచ్చిపోతా అంటున్నా? నువ్వు చేస్తా అంటున్నావురా? వీళ్ళు మంచి విన్నారు, వీళ్ళంతా లేటు అంటూ వల్ల అయితే లేదురా అమ్మని జాగ్రత్త. ఖచ్చితంగా అట్లా అనిపిస్తుంది నాకు. వీళ్ళ మంచి పైసలు కోసం పైసలు రాయి చిట్టేడు ఉంది పైసలు